있으면 더워서 경기에 집중 못하는 거 인정? 백단 조절이랑 사람 많을 때 소음 걱정 없이 바람 쐬고 우리 팀 지고 있어서 열받을 때 오른쪽 버튼 한번 눌러서 냉각팬 켜고 전수리에 대고 시원하게 맥주 한잔 하면 다 용서됨. 엄청 열받는 상황도 웃어넘기기 가능. 오른쪽 버튼 2번 누르면 터보 모드가 있는데 엄청 바람이 세서 우리 팀의 주인공 더 멀리 가라고 팀 보태주고 싶을 정도? 진짜 마지막으로 사람들이 얼마나 이 선풍기를 좋아하는지 보여줄까? 이 선풍기 가지고 싶은 사람